โส ภิกขุ อันว่าภิกขุต๋นนั้นแขวนกฎหมายฮู้ว่า อะยัง อาสวานัง สมุทโย ดังนี้ อิติ ดังนี้ ว่า อะยัง ธัมโม อันว่าธรรมอันนี้ อันหื้อบังเกิดอาสวะ และว่าอันต๋ามอันมีแต๊ อันว่าภิกขุต๋นนั้น ก็แขวนกฎหมายฮู้ว่า อะยัง อาสวะนิโรโธ อิติ ดังนี้ อะยัง ธัมโม อันว่าธรรมอันนี้ อันดับยังอาสวะ และว่าอันต๋ามอันมีแต๊แล อันว่าภิกขุต๋นนั้นก็แขวนกฎหมายฮู้ว่า อะยัง อาสวะนิโรธาคามินี ปฏิปทา อิติ ดังนี้ ว่า อะยัง ปฏิปทา อันว่าปฏิบัติอันนี้เป๋นเหตุหื้อได้เถิงยังนิพพาน อันดับอาสวะธรรมอันนี้แล ว่าอันต๋ามอันมีแต๊ดังอั้นโดยมีแต๊แล อันว่าจิตใจ๋แห่งภิกขุต๋นนั้น อันฮู้ยังต๋น อันหันยังต๋นดังนี้ ก็ป๊นจากกามาสวะ ป๊นจากภวาสวะ อวิชชาสวะ อันว่าญาณะอันมีในวิมุตติ ก็มีแก่ภิกขุต๋นนั้นว่าวิมุตติ อิติ ดังนี้ จิตตัง อันว่าจิตใจ๋แห่งกูก็ป๊นภวะตังสามแล้วแล ว่าอั้นก็มี อันว่าภิกขุต๋นนั้นแขวนกฎหมายฮู้ว่า จาติอันเกิดแม่แห่งกูเสี้ยงแล้วแล พรหมจริยกรรม กูได้กระตำแล้วแล อันว่ากิจจะอันเปิงกระตำ กูก็หากได้กระตำแล้วแล อันว่ากิจจะอันอื่นกว่าโสรสกิจจะนั้นก็หาบ่ได้ ว่าอั้นก็มีแล อุปมาเป๋นดังฤๅจา เสยยถาปิ มหาราชา ปะกาตัสสะ เขเปรัสสะโต อโจวิปัสสันโน ดูกรา มหาราชา อันว่าสระอันนึ่ง อันมีในจอมดอยอันนึ่ง มีน้ำอันเลื่อมใสบริสุทธิ์ขาวผ่อง ปราศจากสลายน้ำและผำแห อันว่าจายผู้นึ่งอันมีต๋ายืนอยู่ในตี้ใก้ฝั่งสระตี้นั้น โผดดูยังหอยแหและหินแห่อันมาผักงานอก และผักไหปูป๋าตังหลาย อันจะเดินไปในตี้นั้นตุ๊กอันแล อันว่ากำปริวิตกดังนี้ก็เกิดมีแก่จายผู้นั้นว่า อันว่าสระอันนี้มีน้ำ และเลื่อมใสบริสุทธิ์ ปราศจากสาหร่ายและน้ำผำแห และอันว่าหอยและหินแห่ ผักงาม ผักและผักไหและปูป๋าตังหลายในตี้นั้นจุอันแล อันว่ากำปริวิตกก็เกิดมีแก่จายผู้อันจะเดินไปในตี้นั้นว่าอั้น อุปมาสันใด ดูกรามหาราชา อันว่าจิตใจ๋แห่งภิกขุก็บริสุทธิ์ขาวผ่อง หากิเลสบ่ได้ อันมีกิเลสหากกั้นแล้วบังเกิด แล้วบังเกิดเป๋นมุตุภาวะ ควรแก่กรรมตั้งมั่นบ่หวั่นไหว ดังนี้ดังอั้น อันว่าภิกขุต๋นนั้นก็น้อมไปยังเปื้อเสี้ยงแห่งอาสวะแล อันว่าภิกขุต๋นนั้นก็แขวนกฎหมายฮู้ว่า อิทัง ตุ๊กขัง อันว่าจาติตุ๊กข์ ชราตุ๊กข์ มรณะตุ๊กข์ อันนี้จื้อว่าตุ๊กขสัจจะ ว่าอั้นต๋ามอันมี และแขวนกฎหมายฮู้ว่าตัณหาตั๋วหื้อบังเกิดในภาวะตังสาม จื้อว่าตุ๊กขสมุทัยสัจจะ แขวนกฎหมายฮู้ว่าอันว่าดับเสียยังตุ๊กขสมุทัยสัจจะ อันจื้อว่านิโรธสัจจะ แขวนกฎหมายฮู้ว่าอัฏฐังคิกมรรคแปดประก๋าน อันเป๋นกองปฏิบัติหื้อได้นิโรธสัจจะ จื้อว่ามรรคสัจจะ ว่าอั้นต๋ามอันมีแต๊ อันว่าภิกขุต๋นแขวนกฎหมายฮู้ยังสัจจะสี่ประก๋านโดยอันย่อดังนี้แล้ว แขวนกฎหมายฮู้ปริยายแห่งกิเลสเล่า อันว่าสัมมาสวะ ภวาสวะ อวิชชาสวะ จื้อว่าอาสวะว่าอั้น ต๋ามอันมีแต๊ แขวนกฎหมายฮู้ธรรมอันนี้หื้อบังเกิดยังอาสวะ แขวนกฎหมายฮู้ว่าอันว่าธรรมอันนี้หื้อดับเสียยังอาสวะ แขวนกฎหมายฮู้ว่าอัฏฐังคิกมรรคแปดประก๋านเป๋นของปฏิบัติ หื้อได้ดับเสียยังอาสวะ และว่าอั้น ต๋ามอันมีแต๊ อันว่าจิตใจ๋แห่งภิกขุต๋นนั้นอันฮู้ดังนี้ ก็ป๊นจากกามสวะ ป๊นจากภวสวะ ป๊นจากอวิชชาสวะ อันว่าญาณอันเป๋นในวิมุตติติดังนี้ อันว่าจิตใจ๋แห่งกู ป๊นจากภวะตังสามแล้วแล อันว่าพรหมจริยากรรมกูก็ได้อยู่แล้วแล อันว่ากิจจะอันเปิงกระตำมา กูก็หากได้กระตำแล้วแล อันว่ากิจจะอันอื่นก็หาบ่ได้ว่าอั้นหั้นแล อุปมาเป๋นดั่งจายผู้ยืนอยู่ในตี้ใก้สระน้ำอันมีเหนือจอมดอยแล้ว ผ่อแลงดูน้ำหันยังหินแห่และผักงาและสาหร่ายและยังปู๋ปลา หมู่หอยในตี้นั้นแล อันว่าญาณตังหลาย 10 ประก๋าน คือว่าวิปัสสนาญาณนึ่ง คือมโนมยิทธิญาณนึ่ง อิทธิวิธีนึ่ง ทิพพจักขุญาณนึ่ง เจโตปริยญาณนึ่ง ปุพเพนึ่ง อนาคตญาณนึ่ง กายตากามุปกญาณนึ่ง ทิพพโสตญาณนึ่ง อวาสวะขญาณนึ่ง 10 ประก๋านนี้ พระพุทธเจ้าเตสนาในสมัยพลสูตรตี้นี้แล ญาณ 10 ประก๋านนี้ พระพุทธเจ้าเตสนาหื้อเป๋นองค์สมัยพละมีสามประก๋านแล อนาคตญาณนึ่ง ยถากรรมสัพพญาณนึ่ง และอาสวัคคญาณนึ่ง สามประก๋านนี้ เป๋นองค์สมัยพละสามประก๋านนี้ โสตุจนะตังหลายเปิงฮู้ลำดับกั๋นดังนี้ จื้อว่าตาสุปมาสมัยพละสี่ประก๋าน จื้อว่าข้าจายพญา หนีไปบวชเป๋นสมัยพละนึ่ง กายปฏิโปนาพญาหนีไปบวชเป๋นสมัยพละนึ่ง กุลบุตร ตนไปบวชในศาสนา รักษาศีลบริสุทธิ์ ภาวนาได้ปฐมฌานเป๋นสมัยพละอันถ้วนหก แควนยิ่งกว่าสมัยพละสองประก๋านเล่า ทุติยฌานยิ่งกว่าปฐมฌาน ตติยฌานยิ่งกว่าทุติยฌาน จตุตถฌานยิ่งกว่าตติยฌาน เป๋นสมัยพละถ้วนหก วิปัสสนาญาณยิ่งกว่าจตุตถฌาน มโนมยิทธิญาณยิ่งกว่าวิปัสสนาญาณ อิทธิวิธีญาณยิ่งกว่ามโนมยิทธิญาณ ทิพพโสตญาณยิ่งกว่าอิทธิวิธีญาณ เจโตปริยญาณยิ่งกว่าทิพพโสตญาณ ปุพเพนิวาสญาณยิ่งกว่าวิปัสสนาญาณ อิทธิวิธีญาณยิ่งกว่ามโนมยิทธิญาณ ทิพพโสตญาณ อิทธิวิธีญาณ เจโตปริยญาณ ทิพพจักขุญาณยิ่งกว่าปุพเพนิวาสญาณ อาสวัคคยญาณเป๋นสมัยยิ่งกว่าทิพพจักขุญาณ สามัญญผลเล่าแล อันว่าสมัยพละ 14 ประก๋าน เป๋นสมัยพละอันเป๋นอภิกันตละปณิตละ ลำดับกั๋นขึ้นเถิงมรรคญาณ มีโดยประก๋านดังนี้แล อิตังมหาราชา ดูกรามหาราช อันว่าสาวกยญาณอันนี้เป๋นสมัยพละอันประเสริฐยิ่งกว่าสมัยพละตังมวลแล อันว่าสมยผละอันใดอันอื่นจักยิ่งกว่าอาสวักขยญาณอันนี้บ่มีแล สัตถาสัพพัญญู พระปุทธเจ้าเตสนายังสมยผละตลาภอันมีมรรคนิพพานเป๋นยอดเป๋นจอม ว่าสมยผละอันเป๋นอภิกันตลาภ อันประเสริฐยิ่งกว่าสมยผละตังมวลก็มีโดยประก๋านดังกล่าวมานี้แล อาสวักขยญาณกั๋นดังนี้ ทิฏฐัง เอวัง วุตเต ราชะมะคะโท อาจาสัตถุ เตเวหะ ปุตโต ภะคะวันตัง อุวาทะเจวะ ในเมื่อสมยผลังอันนี้ พระปุทธเจ้าหากเตสนาดังนี้ก็มีดังนี้แล ส่วนอันว่าพญาอชาตสัตตุมหาราชะ ต๋นเป๋นลูกแห่งนางเตวีผู้เป๋นภรรยาแก่เจ้ามคธะตังหลาย อันประกอบโดยเสนาโยธาอันมากนัก ก็กระตำยังสาธุก๋านในสมยผละในนั้น ตลอดเถิงอาสวักขยญาณตี้สุดแล้ว ก็คะเนงใจ๋ว่าต๋นกูนี้บ่มาไหว้พระปุทธเจ้า และถามเซิ่งพระปุทธเจ้า เต้าไปถามยังปัญหาฝูงนี้เซิ่งสมณพราหมณ์ฝูงอื่นก็บ่ได้ ยังอันเป๋นแก่นเป๋นสารเยื่องใด และเป๋นดั่งปุคคละผู้นึ่งเอายังแกบไปต๋ำบ่ได้ยังข้าวสารสักเม็ดนั้นแล โอยหนอแต๊แล ส่วนคุณแห่งพระปุทธเจ้ามากนักก็มีแก่กู อันว่าพระปุทธเจ้าอันกระตำยังอันแจ้งนัก เป๋นดั่งเจาะพระอาทิตย์ได้แลปันดวงนั้นแล้ว แก้ปัญหาหื้อแก่กูแล อดโต้ษมีแต๊แล ส่วนอันว่าต๋นกูอันบ่ฮู้ยังอานุภาวะคุณแห่งพระปุทธเจ้า ต๋นตรงก๋ำลัง 10 ประก๋าน เต้าไปฟังยังลายแห่งวิถีอยู่อันลวดนาน ได้มาไหว้พระปุทธเจ้า และว่าอันเต๋มไปโดยปีติวรรณะห้าประก๋าน โดยอันระนึกเถิงคุณแห่งพระปุทธเจ้าดังนี้แล้ว จักกระตำหื้อแจ้งยังปสาทศรัทธาแห่งต๋น จึงกล่าวว่า อภิกันตะภันเต ดังนี้เป๋นต้น ภันเต ข้าแด่สัพพัญญูพระปุทธเจ้า ธัมมเตสนัง อันว่าธรรมเตสนาแห่งพระปุทธเจ้าเป๋นอันดีอันงาม โดยอันเถิงคุณอันยิ่งนักดีหลี โดยอันบังเกิดศรัทธาปัญญา โดยอันเป๋นกำโดยลักขณะและพยัญชนะดี โดยตั้งไว้ยังอัตถะ ผากฏดี โดยฟังเป๋นสุขแก่หูแจ้งนัก อุปมาดังอั้นแล อธิบายมักว่าปุคคละผู้นึ่งหงายยังภาชนะ อันคว่ำไว้ อุปมาสันใด อันว่าพระปุทธเจ้ายังข้าอันตกไปในป่าปะถ้ำแห่งอาสาปุริสะ อันจักหื้อออกจากถ้ำแห่งอาสาปุริสะก็มาหงายยังปากแห่งสัทธรรมแล้วเตสนาแก่ข้าโดยปริยายอันมาผากฏหันธรรมแจ้งนัก ก็อุปมาดังอั้นแล อันว่าปุคคละผู้นึ่ง มาได้ยังภาชนะอันปกงำไว้ อุปมาสันใด พระปุทธเจ้ามาไขศาสนาโดยอันกังไว้ โดยอันคุบอันคือมิจฉาทิฏฐิตั้งแรกแต่อันเสี้ยงแห่งศาสนา พระปุทธเจ้ามาเถิงบัดนี้แล เตสนายังธรรมหื้อข้าโดยปริยายอันมาก อุปมาดังอั้น อันว่าปุคคละผู้นึ่งมาบอกหนตางแก่ปุคคละผู้หลงหนตาง อุปมาสันใด อันว่าพระปุทธเจ้าอันกระตำหื้อแจ้งยังหนตางเมืองฟ้าและนิพพาน แก่ผู้ข้าอันเตียวตางอันผิดบ่ดีนั้นแล ก็มาเตสนาสำแดงหนตางเมืองฟ้านิพพานหื้อแจ้งแก่ผู้ข้าโดยปริยายอันมาก ส่วนว่า หนตางเมืองฟ้าและนิพพาน ก็ปรากฏแจ้งแก่ผู้ข้า ก็อุปมาเป๋นดั่งจายผู้บ่หลงและฮู้หนตางแจ้งนัก อันว่าปุคคละผู้นึ่งอันอยู่ในตี้มืด วัตถุเยื่องใดมีก็บ่หัน ผู้ใดผู้นึ่งแลมาเจาะยังผะติดน้ำมันเข้าไปวัดวัตถุอันมีก็จึงฮู้หัน อุปมาสันใด ในเมื่อข้ายังจ๋มอยู่ในตี้มืด คือว่าโมหะอันบ่หันมีพระพุทธเจ้าเป๋นต้นนี้แล มีดังอั้น พระพุทธเจ้าก็มาเจาะยังผะติดดวงใหญ่ คือว่าธรรมเตสนาแห่งต๋น หื้อกำจัดเสียยังอันมืดไปกำโดยโมหะนั้นแล้ว เตสนาแก่ข้าอันบ่ฮู้บ่หันยังว่าพุทธคุณ ธรรมคุณ สังฆคุณ หื้อหันยังพุทธคุณ ธรรมคุณ สังฆคุณแจ้งนัก อุปมาดังอั้นแล ส่วนนาว่าพระพุทธเจ้าพญาอชาตสัตตุมหาราชาใจ๋ใสศรัทธายิ่งยินดีในธรรมเตสนาดังนี้แล สรรเสริญยกยอธรรมเตสนาแห่งพระพุทธเจ้าดังนี้ อันจักกระทำยังอาก๋านอันใจ๋ใสยินดีแห่งต๋นหื้อแจ้ง จึงกล่าวว่า เอสาหัง ภันเต ภะคะวันตัง สะระณัง คัจฉามิ ธัมมัง สังฆัง อุปาสะกัง ภะวะ ทะเรตุ อาจาตะเก ปะนุเปตัง สะระณัง กะตัง ดังนี้แล ภันเต ข้าแด่พระพุทธเจ้า อันว่าข้าผู้นั้นก็เถิงยังพระพุทธเจ้า เถิงยังพระธรรม เถิงยังพระสังฆะว่าเป๋นตี้เปิ้ง ตราบอันมีจีวิตเป๋นแดนแล อันว่าพระพุทธเจ้ากระทำวันนี้เป๋นต้น จุ่งฮู้ยังข้าอันมีจีวิตเป๋นแดนว่าเป๋นอุปาสกะ ผู้เถิงยังพระธรรม เถิงยังพระสังฆะเป๋นตี้เปิ้งตราบอันมีจีวิตแต๊แล ผิว่าผู้ใดผู้นึ่งมากล่าวเซิ่งผู้ข้าว่า ดูกราพญาอชาต ต้านจุ่งกล่าวว่าพระพุทธเจ้าบ่ใจ้ และบ่ใจ้พระธรรม และบ่ใจ้พระสังฆะ และว่าอั้น ผิว่าต้านบ่ว่า กูจักตัดหัวต้านโดยดาบเตียนกานี้แล อันข้าเซิ่งอาข้าก็บ่กล่าวแต๊แล จื้อว่าสรณกามานะ มีสองประก๋าน อันนึ่งจื้อว่าโลกิยสรณกามานะ อันนึ่งโลกุตตรสรณกามานะ โลกิยสรณกามานะ ได้สรณกามานะแห่งเวรัญจพราหมณ์ โลกุตตรสรณกามานะดังได้ ดังป้อเจ้ายสกุลบุตรเป๋นต้น สรณกามานะแห่งปุคคละตังหลายฝูงอันเป๋นอาจา สรณะเมระ บ่หวั่นไหว บ่สำแดงยังปุคคละผู้อื่นเป๋นครู และอันว่าอริยผละสี่ประก๋าน คือว่าโสตาปัตติผละ สกิทาคามิผละ อนาคามิผละ อรหันตาผละ เป๋นวิปากภาวะ และรูปภาวะเป๋นผละแห่งโลกิยผละ สรณกามานะ แม่นว่าโภคาสัมปทา คือว่าเกิดมาบัวระมวลโดยโภคาสัมปติ เข้าของมากนักก็เป๋นผละโลกิยสรณกามานะ โลกิยสรณกามานะก็มีดังนี้แล อันว่าพญาอาชาติเถิงสรณกามานะ โดยอันเว้นตนเป๋นอุปาสกะอุปัฏฐากแก้วตังสาม เอาพระพุทธ พระธรรม พระสังฆะเป๋นตี้เปิ้งตราบอันมีจีวิตเป๋นดังนี้แล้ว อันจักกระทำยังโต้ษหื้อแจ้ง จึงจักกล่าวว่า อาจจะโย มัง ภันเต อาจังกมะ ยะถา พะลัง ยะถา มูละหัง ยะถา อะกุสะลัง เยมะหัง ปัตตาลัง ธัมมะราจานัง อิสสารัสสะ กาละนา จีวิตา โวโรเปสิ ติ ทา เม ภันเต ภะคะวา อาจะยัง อาจะยันโต ปะฏิกัณหันตุ อะยะติง ภันเต สาวะราจายะ สาหัจจะ ดังนี้ ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อัจฉโย มักว่า อะปะราโธ อันว่าโต้ษ อัสสะ กามายาติกะ มักว่า อภิวังวิตวา ครอบงำแล้ว มายัง ข้า ยะถาปะลัง ต๋ามอันใบ้อันต๋ามควรแห่งบาปแล้วเป๋นไปแล อันว่าข้าผู้ใดได้มานำเสีย ยังป้อผู้ข้าเป๋นเต้าพญาต๋นประกอบโดยตัสสะราชธรรม 10 ประก๋าน หื้อต๋ายจากจีวิต เหตุนาอิทธิริยา ภาวะอันมักใค่เป๋นใหญ่ผู้เดียวแล ข้าแด่พระพุทธเจ้า ภะคะวา อันว่าพระพุทธเจ้าจุ่งขมายังโต้ษอันนั้นต๋ามอันควรแก่ข้าผู้นั้น เปื้อสังวาระไปนาเตอ สัตถาสัพพัญญู พระพุทธเจ้าอันจักขมาโต้ษ จึงกล่าวว่า ตังคาโต มหาราชา จะเย อัจจามา ปะลัง ดังนี้เป๋นต้น ดูกรามหาราชา อันว่าโต้ษอันครอบงำเอามหาราชาต๋ามอันควรแก่กาละอันหาพยาบ่ได้ อันควรแก่ลุ่งหลงต๋ามอันควรแก่บาป คณาตาคะ มักว่า เอกันเตนะ โดยแต๊แล อันว่ามหาราชาต๋นใดได้เปื้อฆ่าป้อต๋นเป๋นพญา และต๋นประกอบต่อจอบโดยตัสสะราชธรรม 10 ประก๋านแต๊แล ดูกรามหาราชา อันว่ามหาราชหันยังโต้ษอันเป๋นต้นแก่กาละอันใดดังอั้น อันว่ามหาราชาก็ได้กระตำหื้อแจ้งแก่โต้ษแก่กาละอันนั้น อันว่าพระตถาคตะก็ขมาโต้ษอันนั้นแก่พระมหาราชาบัดนี้แล ดูกรามหาราชา อันว่าปุคคละผู้ใดหันยังโต้ษว่าเป๋นโต้ษแล้วกระตำหื้อแจ้งแก่โต้ษดังอั้น อันว่าปุคคละผู้นั้นก็หันยังสังวาระ คือว่าบ่จักกระตำไปนาเล่าแล อันว่าขมาบาปกรรมอันนั้นเป๋นอันวุฒิธรรมในวินัยแห่งอริยะ และในเมื่อกำขมาโต้ษอันนี้ พระพุทธเจ้าหากกล่าวว่ามีดังอั้น อันว่าพญาอาชาติศัตรูมหาราชา ต๋นเป๋นลูกแห่งนางเตวีผู้เป๋นพญาแก่จาวมคธะ ก็กล่าวยังอันนั้น เซิ่งพระพุทธเจ้าว่า หัตถตานิ มะยัง ภันเต กัสสามะ พะหุกะระณียา ดังนี้ ภันเต ข้าแด่สัพพัญญูพระพุทธเจ้า ผู้ข้าตังหลายควรเมือบัดนี้แล อันว่าผู้ข้านี้มีกิจจาก็มาก อันเปิงกระตำมากว่าอั้น อันแล ตี้นั้นสัพพัญญูพระพุทธเจ้าจึงกล่าวว่า ยาสิตานิ ตวงมหาราชเจ้า กาละมัสสิ ดูกรามหาราชา ตวงอันว่ามหาราชาใส่ใจ๋เซิ่งกาละอันจะไปอันใด มหาราชาจุ่งฮู้กาละแห่งไปนั้นเตอ อะถะโข ในกาละนั้น อันว่าพญาอาชาติศัตรูมหาราชาต๋นเป๋นลูกนางเตวี ผู้มีผญาเป๋นพญาแก่จาวมคธะ มีใจ๋จมจื้นยินดี เซิ่งพระพุทธเจ้ากล่าวนั้นแล้ว ก็ลุกจากอาสนะแห่งต๋นไหว้พระพุทธเจ้าและทักขิณาสามรอบแล้ว นบโดยตี้เต๊าห้าแห่งแล้ว ไหว้ถอยหลังออกไปแล้ว ก็หนีเมือสู่ตี้อยู่แห่งต๋นแล ในเมื่อพญาอาชาติศัตรูมหาราชา ต๋นเป๋นลูกแห่งนางเตวี ต๋นเป๋นพญาแก่จาวมคธะ หนีเมือบ่นานเต้าใด อะถะโข ในกาละนั้น อันว่าพระพุทธเจ้าก็เจียรจาเซิ่งภิกขุตังหลาย ขะตายามิ ภันเต ราชา มะขะตายะ ราชา สัจจายะ ภิกขะเว ปิตะรัง ธัมมิกัง ธัมมะราชานัง จีวิตานา โวโลเป สัทธา อิมัสสมิง เย อวะสะเน วิราจัง วิกาตะปะรัง ธัมมะจักขุง อุปาสิ สัทธะ ดังนี้ ภิกขะเว ดูกราภิกขุตังหลาย อันว่าพญาอาชาติต๋นนี้ผิดแล บ่ได้ฆ่าป้อต๋นเป๋นพญา อันประกอบไปโดยจอบตัสสะราชธรรมดังนี้แล อันว่าโสตาปัตติมัคคัง อันปราศจากราคะ อันมีกำลังอันแน่นหนา ก็หากกั้นแล้วก็จักได้เกิดมีแก่พญาอาชาติต๋นนี้ในกาละนั้นสิ่งเดียวแล โดยมีแต๊แล อันว่าอันตรายแห่งโสตาปัตติมัคคัง เกิดมีแก่พญาอาชาตินี้ก็โดยอันคบมาปฏิบัติ คือว่าเตวทัตได้ฆ่าป้อก็ลวดบ่ได้โสตาปัตติผละ ในเมื่อพญาอาชาติต๋นนี้ บ่ได้เถิงยังโสตามัคคะดังนี้ มีดังอั้นก็ดี อันว่าพญาอาชาติต๋นนี้เข้ามาสู่ตถาคตะโดยต๋นแล้ว ก็เถิงยังแก้วตังสามว่าเป๋นตี้เปิ้ง เหตุดังอั้น อันว่าปุคคละผู้นึ่งได้ฆ่าคนฆ่าต๋ายแล้วก็ได้ไปตกอเวจีนรก อันว่าผู้ใดได้ปู๋จาไตรรัตนะแก้วตังสามโดยใจ๋อันใสแต๊ ก็โดยดอกไม้กำมือนึ่ง ต๋ายก็บ่ไปตกนรกอเวจี ป๊นจากอเวจี กันว่าต๋ายก็บ่ได้ตกโลหะกุมภี โดยอันได้ปู๋จาแก้วตังสาม โดยภาวะอันเกิดมา เป๋นคุณแห่งศาสนาอันนี้ อุปมาสันใด อันว่าพญาอาชาติต๋นนี้ก็ได้ต้องอนันตริยกรรม คือปิตุฆาต